엄마 임팔라는 갓 태어난 새끼 사슴을 버리고 도망갈 수밖에 없습니다. 이제 막 새끼 임팔라를 낳은 엄마 임팔라가 있습니다. 임팔라는 171일 기간 동안 한 마리의 새끼를 낳는데요. 모성애도 아주 강한 동물입니다. 엄마 임팔라는 연신 새끼 임팔라를 핥아주는 모습입니다. 그런데 이때 무엇인가 이상함을 감지한 엄마 임팔라는 재빠르게 도망가는데요. 표범이 임팔라 가족들을 노리고 있었네요. 막 태어난 새끼 임팔라를 지킬 수 없었던 엄마 임팔라는 어쩔 수 없는 선택을 하고 말았네요.